वासुदेवाय। ॐ नमो भगवते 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 वासुदेवाय। नारायण नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्व भद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्ठिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्ठिकी। मूकं करोति वाचालं मूकं करोति वाचालं अंगुं लंघयते गिरं। अंगुं लंघयते यत्कृपातमहं वन्दे वन्दे परमानन्दमाधवम्। परमानन्दमाधवम्। यत्कृपातमहं वन्दे परमानन्दमाधवम्। హరే కృష్ణ. సో అందరికీ ఈ 20 అధ్యాయాల తరువాత మరి కల్కి అవతారంలో భవిష్యత్ అవతారం ఏమిటో కూడా చెప్పిన తర్వాత మరి 26వ శ్లోకంలో అక్షయమైన జలమూలాల నుంచి ప్రవహించే ఈ చిన్న చిన్న స్వల్ప ప్రవాహాలు ఎలా వస్తాయో, అంటే పెద్ద సముద్రం నుంచి ఇలా శ్రీహరి అవతారాలు కూడా అసంఖ్యాకం అని చెప్పేసి మనకి 26వ శ్లోకంలో మీరు చూడటం జరిగింది. సో భగవంతుడి యొక్క అవతారాలు అలాంటివి, అంటే ఎన్నో అవతారాలు ఉంటూ ఉంటాయి. ఆ సమయాన్ని బట్టి, పరిస్థితిని బట్టి భగవంతుడు అవతరిస్తూ ఉంటారు. మరి అక్షయమైనటువంటి జలం అంటే ఏదైనా అక్షయం అంటే ఈ సముద్రం కంటే కూడా పెద్దవనుకోవచ్చు. ఈ ఈ గర్భోదక సముద్రం లాంటివి అవి మన సముద్రాల కంటే పెద్దవి కాబట్టి, సో అటువంటి అక్షయ జలమూలాల నుంచి ప్రవహించే చిన్న చిన్న ప్రవాహాలు ఎలా ఉంటాయో ఈ శ్రీహరి యొక్క అవతారాలు కూడా అసంఖ్యాకములుగా ఉంటాయి అని చెప్పి మీరు ప్రీవియస్ శ్లోకంలో చూశారు. సో అక్కడ భాష్యంలో మీకు హయగ్రీవుడు, హరి, హంసుడు ఇలా ఎన్నో అవతారాలు ఇంకా కూడా సమయాన్ని బట్టి, సందర్భాన్ని బట్టి భగవంతుడు అవతరించడం జరుగుతూ ఉంటుందని మీరు ఇక్కడ మనకి ఈ భాష్యంలో వివరించారు. విభూ, సత్యసేనుడు, వైకుంఠుడు, సార్వభౌముడు, విశ్వక్సేనుడు, ధర్మసేతు, సుధాముడు అని చెప్పి. కాబట్టి ప్రహ్లాదుడు కూడా అందుకే ప్రార్థనలో ధర్మాత్ముల్ని పోషించి అధర్మవంతులను నశింపజేయడానికి మరి నీవు ఎన్నో అన్ని రకాలుగా మరి జలచరాలు, మరి ఆయన తాబేలుగా అవతరించడం జరిగింది. మత్స్య అవతారం, జలచరాలంటే ఇలా జలంలో ఉండే జీవుల వలె, వృక్షాల వలె, నరీ నృపులు, పక్షులు, జంతువులు, మానవులు, దేవతలు, ఆదిగా ఎన్నో జీవజాతులు అన్ని రకాలుగా కూడా నువ్వు అవతరిస్తూ ఉంటావు. ఈ విధంగా ఎన్నో యుగాలలో అవసరాన్ని అనుసరించి అవతరిస్తావు
కానీ కలియుగంలో నువ్వు భక్తుడి రూపంలో తప్పకుండా అవతరిస్తావు అని కీర్తించారు. కాబట్టి ఇక్కడ ఆ మాటకు ఆధారంగా చైతన్య మహాప్రభువే ఆ భక్తుడు అని చెప్పి ఇక్కడ భాష్యంలో చెప్తున్నారు. సో ఇలా కొన్ని చోట్ల అక్కడక్కడ భాగవతంలో అంటే ప్రహ్లాదుడు ఈ మాట అన్నారని, ఇంకా కొన్ని శాస్త్రాల్లో కూడా ఇలా ఈ చైతన్య మహాప్రభు భగవద్ అవతారం అని చెప్పడానికి ఇటువంటి రుజువులు కొన్ని ఉన్నాయి అని చెప్పేసి ఇక్కడ భాష్యంలో చెప్తున్నారు. సో భగవంతుడు మరి రామ, నృసింహ, వరాహ, మత్స్య, కూర్మ అవతారాలన్నీ ఉన్నా కూడా కొన్నిసార్లు ఆయన స్వయంగా కూడా అవతరిస్తారు అని చెప్పి బ్రహ్మ సంహితంలో కూడా చెప్పారు. కాబట్టి శ్రీకృష్ణుడు, చైతన్య మహాప్రభు అవతారాలు కాదు, వాళ్ళు అన్ని అవతారాలకు వాళ్ళు మూల అవతారమేను అని చెప్పి ఇక్కడ దాని ఆధారంగా ఈ భాష్యంలో చెప్తున్నారు. సో నెక్స్ట్ శ్లోకాలు కూడా ఈ విషయం చెప్తారు. భగవంతుడు మరి ఎన్నో అవతారాలు, ఆయన అవతారాలకు ఆయన మూలం కదా, అలాంటి అసంఖ్యాక అవతారాలన్నీ కూడా శాస్త్రాల్లో చెప్పకపోవచ్చు, పేర్కొనకపోవచ్చు. ఎందుకంటే భగవంతుడు ఎప్పుడైనా మరి భక్తులు అనేవారు చాలా శుద్ధ భక్తులు ఉన్నప్పుడు వారికి ప్రత్యేకంగా ఆయన అవతరించవచ్చు. ఈవెన్ అది కాల పరిమితి స్వల్పమైనప్పటికీ ఆయన ఏ భక్తుడికైనా ఎప్పుడైనా అవతరించవచ్చు. కాబట్టి ఆ విషయం శాస్త్రాలలో కూడా పడకపోవచ్చు అంటున్నారు. సో అది సో ఏ జీవికి సాధ్యం కాదు. కాబట్టి ఇలాంటి అసాధారణ కర్మలన్నీ కూడా అలాంటి అవతారాల వల్ల మనం గుర్తించవచ్చు. సో ఎవరికైనా ఏ భక్తుడికైనా ఏ రూపంలో అయినా సాక్షాత్కరించినా వాళ్ళకి అర్థమయ్యేటట్లుగానే ఉంటుంది. భగవంతుడు ఈ నాకు సాక్షాత్కరించింది ఇప్పుడు భగవంతుడే అని వాళ్ళకి అర్థమయ్యేటట్లుగా చేయగల సమర్థత కూడా భగవంతుడికి ఉన్నది. సో అందుకని ప్రతి అవతారాన్ని మన శాస్త్రంలో పేర్కొనకపోవచ్చు, కానీ భగవంతుడు సందర్భాన్ని అనుసరించి ఎన్నో అవతారాలు ఎత్తగలరు అని చెప్పి ఇక్కడ మనకి చెప్తున్నారు. సో అది భగవంతుడి ద్వారా ప్రత్యక్షంగా గుర్తించవచ్చు అవతారాన్ని, పరోక్షంగా మనకి ఆయన డైరెక్ట్ గా మనకి గుర్తించే అవకాశాన్ని ఇవ్వచ్చు, ఇండైరెక్ట్ గా గుర్తించగలిగే శక్తిని ప్రసాదించవచ్చు. సో అలా పరోక్షంగా అయినా ప్రత్యక్షంగా అయినా భగవద్ అవతారాన్ని గుర్తించే శక్తిని భగవంతుడే భక్తుడికి ఇస్తారన్నమాట. సో అది ఇక్కడ చెప్తున్నారు. అలా గుర్తించటమే సాధారణమైనటువంటి పరీక్ష, భగవంతుని గుర్తించడం అని చెప్పి చెప్తున్నారు. పైన అవతారాలన్నీ కూడా ప్రధానాంశ అవతారాలే. ఉదాహరణకి ఇప్పుడు సనక సనందనాదులు వీళ్ళంతా మరి ఆధ్యాత్మిక జ్ఞానం వాళ్ళకి అనే శక్తి వాళ్లకు ఉన్నది. అలాగే నారదులకేమో భక్తి అనేటటువంటి లక్షణం నారద మహర్షిలో ఉన్నది. అలాగే పృథు మహారాజుకి రాజ్యపాలన ఎలా చేయాలో పరిపూర్ణమైనటువంటి విధానంలో పర్ఫెక్ట్ గా చేసే విధానం ఆయనకు దాంట్లో ఆయన సమర్థుడు. సో ఆ రకంగా ఆయన శక్తి ఆవేశ అవతారము అంటే భగవంతుడి యొక్క శక్తిని పొంది ఆయనట్లా ఏ రకంగా రాజ్యం అనేది పాలించాలి, ఒక రాజు అనేది చేయగలిగారు. అందుకని అది శక్తి ఆవేశమైన అవతారం. ఇక మత్స్య అవతారం ప్రత్యక్షంగా మరి ప్రధానాంశం మనకు తెలిసిందే. తర్వాత జలపాతాలన్నిటి నుంచి ఈ జలం ఎలా ప్రవహిస్తూ ఉంటుందో భగవంతుడి యొక్క అవతారాలు ఇలా సమస్త విశ్వంలో మరి ఆ తెంపు లేకుండా ప్రకటితం అవుతాయి. అంటే ఆగిపోకుండా కంటిన్యూస్ గా భగవంతుడి అవతారాలు ఇలా వస్తూనే ఉంటాయి. కొన్ని తెలుస్తాయి మనకి శాస్త్రాలలో చెప్పబట్టి, మనకి తెలియని మనం గుర్తించనివి కూడా ఉంటాయి. భక్తులు వాళ్ళకి అర్థమయ్యే రకంగా భగవంతుడు వాళ్ళ మట్టుకే కూడా ప్రత్యక్షం అవ్వచ్చు. అదృష్టవంతులు గుర్తించే వాళ్ళు గుర్తించగలుగుతారు, లేని వాళ్ళు లేరు. సో భగవంతుడు అవసరాన్ని బట్టి ఎప్పుడైనా అలా ఆయన ప్రకటితం అవుతూ ఉంటారు అని చెప్పి ఇక్కడ భాష్యంలో కూడా చెప్తున్నారు. సో శ్లోకంలో ఏం చెప్పారంటే ఇలా అక్షయమైన జలమూలాల నుంచి ఏ రకంగా చిన్న చిన్న ప్రవాహాలు వస్తూ ఉంటాయో ఈ శ్రీహరి అవతారాలు కూడా అసంఖ్యాకం, అంటే ఇక మన లెక్క పెట్టలేనన్ని అంటున్నారు అన్నమాట. ఋషయో మనవో దేవా మనుపుత్ర మహౌజసః
కళా సర్వే హరేరేవ సప్రజాపతయ స్మృత. సో గొప్ప గొప్ప ఋషులు, మనువులు, దేవతలు, మరి మను యొక్క పుత్రులు అంటే ఈ మనుపుత్రులు అంటే మరి మనుషులందరూ కూడా మనువుకి సంతానమే. సో ఈ జీవులందరూ మహౌజస అంటే మహా గొప్ప వీరులు, కళావతారాలు, సర్వే అన్నీ కూడా సర్వులు హరేరవ శ్రీహరి యొక్క సప్రజాపతయ ప్రజాపతులతో సహా స్మృత అంశలే అని చెప్పబడింది అని అంటున్నారు. సో గొప్ప మహావీర్యులు, మహాజస అన్నారు కదా, అంటే గొప్ప వీర్యవంతులైన ఋషులేమిటి, మనువులేమిటి, దేవతలేమిటి, ఈ మనుపుత్రులైన ఈ జీవులు, మానవులందరూ, అలాగే మరి ఈ కళావతారాలు అందరూ కూడా భగవంతుడి యొక్క ఈవెన్ ప్రజాపతులు కూడా వీళ్ళంతా కూడా భగవంతుడి యొక్క కళావతారాలే అని చెప్పారు. అంతే కదా, మరి ప్రతి ఒక్కరు మనుష్యులందరూ కూడా భగవంతుని అవతారాలు. అంటే ప్రతి ఒక్కడిలో మరి ఆ భగవంతుడి యొక్క ఆయన స్వయంగా పరమాత్మగా ఉండడమే కాకుండా ప్రతి ఒక్కరూ వారి ఆత్మ ఎక్కడిది అంటే భగవంతుడి నుంచి వచ్చిన అంశే. కాబట్టి అందరూ కూడా భగవంతుడి యొక్క కళావతారాలే అని చెప్తున్నారు. అందులో ప్రజాపతులు కూడా ఉన్నారు అని. సో తక్కువ శక్తి గల వాళ్ళనేమో విభూతులు అని చెప్తున్నారు. విభూతులతో పోలిస్తే ఎక్కువ శక్తి ఉన్న వాళ్ళను ఆవేశ అవతారాలు అంటే భగవంతుడి యొక్క ఆ శక్తిని ఆవహించుకుని జన్మించిన వాళ్ళు కాబట్టి అలా ఎక్కువ శక్తి ఉన్న వాళ్ళను ఆవేశ అవతారాలుగా చెప్పబడుతున్నారు అని భాష్యంలో చెప్తున్నారు. సో వీళ్ళందరూ ఋషులేమిటి, మనువులేమిటి, దేవతలేమిటి, సంతతైన మానవులందరూ కూడా భగవంతుని యొక్క అంశలే, లేదా కళావతారాలు అనొచ్చు. ప్రజాపతులు వాళ్ళు కూడాను. సో తక్కువ శక్తి ఉన్న వాళ్ళనేమో విభూతులు అంటున్నారు. ఎక్కువ శక్తివంతులైనప్పుడు వారిని ఆవేశ అవతారాలని పిలుస్తున్నారు అని ఈ శ్లోకంలో వివరించారు. సో బేసిక్గా వీళ్ళందరూ కూడా భగవంతుడి యొక్క కళావతారాలే అన్నట్లుగా ఇక్కడ చెప్పి దాని అర్థం ఏమిటో మన భాష్యంలో కూడా చెప్పారు. అది ఈరోజు 27వ శ్లోకం. రేపు 28th శ్లోకం చూద్దాం. హరే కృష్ణ అందరికీ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ధన్యవాదాలు. హరే కృష్ణ అందరికీ భక్తుల